హాయ్ హలో, నేను మీ శ్రీనివాస్. ఈరోజు మీ ముందుకి 10th జనరేషన్ నుంచి ఒక i3 పీసీ బిల్డ్ చేస్తున్నాను. ఈ i3 పీసీ బిల్డ్ చేసి ప్రాపర్గా ఈ పీసీ గురించి ఎలా బిల్డ్ చేయాలి, i3కి ఏ ప్రాసెసర్ అయితే పర్చేజ్ చేయాలి, ఏ ర్యామ్ ఇన్స్టాల్ చేయాలి, NVMe ఏ కంపెనీలో తీసుకోవాలి, అవన్నీ కూడా మీకు ప్రాపర్గా ఎక్స్ప్లెయిన్ చేస్తాను. నేను ఆసిస్ నుంచి అయితే తీసుకొచ్చాను. ఇక్కడ మన ఇండియా అని కూడా ఎంటర్ చేస్తుంది. GN ఫ్యాన్ ఫేవరెట్స్ ఆసిస్ గేమింగ్ మదర్ బోర్డ్స్ మ్యానుఫ్యాక్చర్ 2017 నుంచి అయితే మన ఆసిస్ కంపెనీ నుంచి గేమింగ్ మదర్ బోర్డ్స్ ఎక్కువగా రిలీజ్ చేస్తున్నారు. ఆసిస్ ఇన్ చర్చ్ ఆఫ్ ఇన్క్రెడిబుల్ ప్రీమియం H410M-E ఇది మదర్ బోర్డ్ 410 మదర్ బోర్డ్ తీసుకొచ్చింది. దీని గురించి టోటల్గా పీసీ అయితే ఇది H410 మదర్ బోర్డ్, i3 10th జనరేషన్ ప్రాసెసర్, 8GB ర్యామ్, 256GB NVMe, Seagate 1TB హార్డ్ డిస్క్, గిగాబైట్ GT710 గ్రాఫిక్ కార్డ్. ఫింగర్స్ కంపెనీ నుంచి అయితే ఒక ATS క్యాబినెట్ పర్చేజ్ చేశాను. మనకు దీనికి లాజిటెక్ కీబోర్డ్ మౌస్ ఇస్తున్నాను. వైర్ మౌస్ వచ్చి వైర్ మౌస్ అండ్ వైర్ కీబోర్డ్ MK200. ఈ ప్రాపర్గా 1 by 1 ఎక్స్ప్లెయిన్ చేసి పీసీ బిల్డ్ చేద్దాం. ఇది ఆసిస్ మదర్ బోర్డ్. ఇది బోర్డ్ ఓపెన్ చేసి దీని గురించి ప్రాపర్గా అయితే చూద్దాం. మనకి ఎన్ని పోర్ట్స్ అయితే ఈ మదర్ బోర్డ్లో ప్రొవైడ్ చేశారనేది. బోర్డ్ అయితే సింపుల్గా హార్డ్ వర్క్ అయితే వర్కింగ్ బాగుంటుంది మదర్ బోర్డ్. ఇది ఆసిస్ బేసిక్లో మనకి 10th జనరేషన్ ప్రాసెసర్తో కావాలనుకుంటే ఈ ఆసిస్ మదర్ బోర్డు పర్చేజ్ చేయొచ్చు. ఇందులో అయితే మనకు మదర్ బోర్డుతో పాటు మనం ప్రాసెసర్ ఎలా ఇన్స్టాల్ చేయాలి, కనెక్షన్స్ ఎలా ఇన్స్టాల్ చేయాలని కూడా స్టెప్ 1 by 1 కూడా ఇక్కడ మనకి ఇన్స్టాల్ చేశారు. ప్రాపర్గా మదర్ బోర్డ్ లేఅవుట్ అని ఇచ్చారు. ఇక్కడ మన మదర్ బోర్డ్ ఇన్సెట్ ఎలా చేయాలి, కనెక్షన్స్ ఏమేమి ఉన్నాయి, సాటా ఏమి ఉన్నాయి అన్నీ కూడా ప్రాపర్గా అయితే ఎంటర్ చేశారు. ఇది మనం రీడ్ చేస్తే బెటర్. ఇది కొత్తగా అసెంబుల్ చేసిన వాళ్ళు ఎవరైనా ఉంటే తెలియకపోతే ఇది రీడ్ చేస్తే మనం ఎలా అసెంబుల్ చేయాలో కూడా మనకి ఈ యూజర్ మాన్యువల్ ఇచ్చారు. ME యూజర్ గైడ్ ఇచ్చారు ప్రాపర్గా. దాంతో అయితే మనకి ఆసిస్కి సంబంధించిన H410 మదర్ బోర్డుకి సంబంధించిన డ్రైవర్ CD కూడా ప్రొవైడ్ చేశారు. మనకి యాజ్ యూజువల్గానే మనకి డమ్మీ ప్లేట్ వచ్చింది, క్యాబినెట్కి వచ్చింది. NVMe స్లాట్ కూడా ఉంది దానికి. ఈ మదర్ బోర్డుకి వచ్చి ఈ మదర్ బోర్డులో మనకి NVMe లాక్ చేయాలంటే ఈ పిన్ అయితే మస్ట్ అండ్ షూట్గా ఉండాలి. ఇది మిస్ అయిందంటే మనకి దొరకడం కొంచెం చాలా కష్టం. బోర్డ్ అయితే చాలా సింపుల్గా ఉంది. డిజైనింగ్ సింపుల్గా ఉంటుంది. వర్కింగ్ కూడా సేమ్ యాజ్ ఇట్ ఈజ్ 100% చాలా బాగుంటుంది. ఇది వర్కింగ్ అయితే DDR4 2 ర్యామ్ స్లాట్స్ ఉన్నాయి. 3.2 USB ఇచ్చారు. ఫ్రంట్ USB మనకి ATX క్యాబినెట్కి వస్తే ఆ కేబుల్ తీసుకొచ్చి పోర్ట్లో ఇన్సర్ట్ చేయాలి. మనకి ప్రాసెసర్కి అయితే ఏ విధమైన మదర్ బోర్డ్ స్లాట్కి డ్యామేజ్ కాకుండా మనకి సెక్యూరిటీ డమ్మీ కూడా ఇచ్చారు. PS2 మౌస్ పోర్ట్, PS2 కీబోర్డ్ పోర్ట్, VGA పోర్ట్, HDMI పోర్ట్, USB 3.2 Gen 1 ఇచ్చారు. 2 పోర్ట్స్ ఉన్నాయి. USB 2.0 2 పోర్ట్స్ ఉన్నాయి. RJ45 LAN పోర్ట్ ఒకటి ఉంది. యాజ్ యూజువల్గా మనకి ఆడియో పోర్ట్స్ కూడా ఉన్నాయి. ఇక్కడ మనకి ఇందులో బెటర్ ఆప్షన్ ఏంటంటే NVMe కూడా డైరెక్ట్గా ఇందులో ఇన్సర్ట్ చేసుకోవచ్చు. దాని గురించే మనకి ఇక్కడ NVMe సైజుని బట్టి హోల్స్ కూడా ప్రొవైడ్ చేశారు. మినీ NVMe కూడా మనకి సపోర్ట్ అవుతుంది. ఇక్కడ 3 హోల్స్ ఇచ్చారు. 3 హోల్స్లో మనకి NVMe ఏ సైజులో ఉందో ఆ సైజు నుంచి మనం చూసుకుని NVMe ఇన్స్టాల్ చేసి ప్రాపర్గా అయితే మనం OS ఇన్స్టాల్ చేసుకోవచ్చు. గ్రాఫిక్స్ స్లాట్స్ వచ్చి ఒకటి ఇచ్చారు. PCI Express 2 స్లాట్స్ ఉన్నాయి. SATA పోర్ట్స్ వచ్చి SATA 1, SATA 2, SATA 3, SATA 4. ఫ్రంట్ ప్యానల్కి ఇన్స్టాల్ చేసుకునే పోర్ట్స్ కూడా యాజ్ యూజువల్గానే ఉన్నాయి. బోర్డ్ అయితే చాలా సింపుల్గా ఉంది. డిజైనింగ్ కూడా చాలా లుకింగ్గా ఉంది, అట్రాక్టివ్గా. లో వెయిట్లో ఉంది, బట్ క్వాలిటీ కూడా బాగుంటుంది ప్రోడక్ట్లో. ఆసిస్ ప్రోడక్ట్ గురించి అయితే మనం చెప్పుకోవసరం లేదు, చాలా బాగుంటుంది ప్రోడక్ట్ ఇది. యూజర్ మాన్యువల్ అయితే మనకి దీనికి సంబంధించి ఏమైతే నేను ఇప్పుడు మీకు చెప్పానో అవన్నీ కూడా మనకి యూజర్ మాన్యువల్లో కూడా ఇక్కడ మనకి ఎంటర్ చేశారు ప్రాపర్గా అయితే.
యూఎస్బి పోర్ట్, యూఎస్బి స్లాట్స్ వచ్చి మనకి ఫ్రంట్ యూఎస్బి ఇచ్చుకోవటాకైతే 2 ప్రొవైడ్ చేశారు. కామ్ పోర్ట్ కూడా కనెక్ట్ చేసుకోవచ్చు దీనికి. ఆసీస్లో అయితే డైరెక్ట్గా మనకి 3 ఇయర్స్ వారంటీతో దొరికింది మదర్ బోర్డ్ ఇది డైరెక్ట్గా. ప్రాసెసర్ వచ్చి నేను ఇంటెల్లో తీసుకున్నాను. ఇంటెల్ 10th జనరేషన్ కోర్ i3-10100F ఈ ప్రాసెసర్ మోడల్ వచ్చి మనకి. స్లాట్ వచ్చి LGA 1200 స్లాట్ ఇచ్చారు దీనికి. మన మదర్ బోర్డ్కి సపోర్ట్ అవుతుంది ఈ ప్రాసెసర్ వచ్చి. ప్రాసెసర్ అన్బాక్స్ చేద్దాం. ప్రాసెసర్ అన్బాక్స్ చేసి దీనికి మనకి స్పీడ్ ఎంత ప్రొవైడ్ చేస్తారో చూద్దాం. ప్రాసెసర్లో కూడా బేసిక్లో మనకు i3లో కావాలనుకుంటే i3 ప్లెయిన్ ప్రాసెసర్ పర్చేజ్ చేయొచ్చు. బట్ ఈ ప్రాసెసర్ పర్చేజ్ చేయాలంటే F ప్రాసెసర్ పర్చేజ్ చేయాలనుకుంటే బట్ దీనికి గ్రాఫిక్ కార్డ్ అయితే ఖచ్చితంగా కావాలి, గుర్తుపెట్టుకోండి. i3లో F సిరీస్ ప్రాసెసర్ పర్చేజ్ చేశారనుకుంటే ఖచ్చితంగా దీనికి గ్రాఫిక్ కార్డ్ అయితే కావాలి. గ్రాఫిక్ కార్డ్ లేకపోతే మదర్ బోర్డ్ అయితే డిస్ప్లే రాదు, ఆన్ బోర్డ్ డిస్ప్లే అయితే రాదు. దీంతోపాటు ఖచ్చితంగా 100% గ్రాఫిక్ కార్డ్ వేసుకుంటేనే మనకు డిస్ప్లే వస్తుంది. ఇంటెల్ ప్రాసెసర్, ఇంటెల్ కోర్ i3 స్టిక్కర్ అయితే ఇచ్చారు మనకి. ఫ్రంట్ ప్యానల్కి మనం క్యాబినెట్కి అయితే మనం స్టిక్ చేసుకోవచ్చు. i3 ఫ్యాన్ ఇది చాలా కేర్ఫుల్గా చాలా జాగ్రత్తగా తీయాలి దీన్ని. మనకి యాజ్ యూజువల్గానే ఫ్యాన్తో పాటు హీట్ సింక్ గమ్ అయితే మనకి వాళ్ళే ప్రొవైడ్ చేశారు. ఫ్యాన్ తోటి మనం ఎక్స్టర్నల్గా అయితే మనం హీట్ సింక్ పేస్ట్ అయితే మనం ఇన్స్టాల్ చేయ అవసరం లేదు. ఫ్యాన్ చూడవచ్చు మనకి DC 12 వాట్స్ ప్రొవైడ్ చేశారు. 12 వాట్స్ 0.2A యాంప్స్ ఇచ్చారు. ఈ క్లిప్స్ అనేవి కూడా చాలా స్ట్రాంగ్గా ఉంటాయి. ఇంటెల్ ఫ్యాన్ అయితే మనం చాలా క్వాలిటీగా ఉంటుంది, ప్రత్యేకంగా మనం చెప్పుకో అవసరం లేదు. ఇంటెల్ అంటే ఒక బ్రాండ్ 100% చాలా క్వాలిటీ ప్రోడక్టే మనకి రిలీజ్ చేస్తారు ఇంటెల్ నుంచి. ప్రాసెసర్ అయితే చాలా కేర్ఫుల్గా మనం రిమూవ్ చేయాలి. కింద పడితే డ్యామేజ్ అయ్యే ఛాన్సెస్ అయితే 100% ఉంటుంది. ప్రాసెసర్కి దీని డౌన్లో అయితే మనం టచ్ చేయకూడదు. మ్యాక్సిమం వీలైనంత వరకు మనం టచ్ చేయకుండానే చూసుకోవాలి. ప్రాసెసర్ని అయితే మనం ఇలా ఫిల్ చేసుకోవాలి ఇట్లా. ఇంటెల్ కోర్ i3 10100F 3.60 GHz ఇచ్చారు. ప్రాసెసర్ మోడల్ కూడా మనకి ఇక్కడ ఎంటర్ చేశారు. ROX కంపెనీ నుంచి తీసుకొచ్చాను. ROX కూడా డైరెక్ట్గా మనకి కంపెనీ వారంటీ 3 ఇయర్స్ వారంటీ ఇస్తారు. ఇంటెల్ ప్రాసెసర్ కూడా మనకి 3 ఇయర్స్ వారంటీ ఉంది. ROX DDR4 8GB ర్యామ్ కూడా కంపెనీ నుంచి అయితే డైరెక్ట్గా 3 ఇయర్స్ వారంటీ ఉంది. ఈ ర్యామ్ డిజైనింగ్ కూడా చాలా సింపుల్గా ఉంటుంది. వారంటీ సర్వీస్ కూడా చాలా బాగుంటుంది. ROX నుంచి అయితే చాలా సింపుల్ డిజైనింగ్, వర్కింగ్ కూడా చాలా సింపుల్గా ఉంటుంది. చాలా క్వాలిటీగా డిజైన్ చేశారు ర్యామ్ అనేది. DDR4 8GB ర్యామ్ 2666V, PC4 అంటే DDR4 మనకి 2130, XPG GameX S5 M.2 2280 PCIe Gen 3X 4 SSD NVMe ఇది 256GB తీసుకొచ్చింది. దీనికి బేసిక్గానే మాన్యువల్గా బాక్స్ మీద మొత్తం అంతా ఎంటర్ చేశారు. ఇది కూడా అన్బాక్స్ చేద్దాం. అన్బాక్స్ చేసి చూద్దాం. ఇది ఈ NVMe కూడా అన్బాక్స్ చేసే ముందు చాలా కేర్ఫుల్గా చేయాలి, ఎందుకంటే ఇది కూడా కింద పడితే డ్యామేజ్ అయ్యే ఛాన్సెస్ అయితే చాలా ఎక్కువగానే ఉంటాయి. ఇది మనం పూర్తిగా అయితే ఎక్కడ టచ్ చేయొద్దు, ఎందుకంటే మన చేతుకున్న డస్ట్ అయితే దీనికి అంటుకుని వర్కింగ్ కూడా చేయకపోవచ్చు, ఆ ఛాన్సెస్ కూడా ఉంటాయి. XPG NVMe 256GB M.2 2280 GameX S5 256GB. ఇది కూడా డైరెక్ట్గా 3 ఇయర్స్ వారంటీతో ఇచ్చారు మనకి. ఇది కూడా పర్చేజ్ చేయొచ్చు. NVMeలో చాలా ఎక్కువగా స్పీడ్ ఇచ్చారు మనకి. దీని స్పీడ్ వచ్చి మనకి M.2 2280 స్పీడ్ ఇచ్చారు దీనికి. సీగేట్ కంపెనీ నుంచి 1TB హార్డ్ డిస్క్ తీసుకొచ్చాను. HDD
ఎన్విఎంఈలో డైరెక్ట్గా అయితే మనం విండోస్ 10 లోడ్ చేసుకుంటాం, విండోస్ 11 కూడా చేసుకోవచ్చు. ఇందులో హెచ్డిడిలో మనకు ఓన్లీ డేటా అయితే మనం బ్యాకప్ చేసుకోవచ్చు. ఎన్విఎంఈలో డైరెక్ట్గా మొత్తం అంతా ఓఎస్ఏ మనం లోడ్ చేసుకోవాలి. హెచ్డిడి 1 TBలో మనం పూర్తిగా డేటా అయితే కాపీ చేసుకోవచ్చు పూర్తిగా. 2GB గ్రాఫిక్ కార్డ్ గిగాబైట్ నుంచి తీసుకున్నాను. గిగాబైట్ HDMI GeForce GT 110 దీని గ్రాఫిక్ కార్డ్ మోడల్ వచ్చి మనకి 2048 MB DDR3 మోడల్. ఇది 2GB గ్రాఫిక్ కార్డ్. ఈ గ్రాఫిక్ కార్డ్ గురించి అయితే ఆల్రెడీ నేను వీడియో కూడా చేశాను. ఇది మన స్మాల్ క్యాబ్ని తీసుకుంటే డమ్మీ కూడా ఇచ్చారు. ఇది VGA డమ్మీ. దీంతోపాటు అయితే మనకి DVI డమ్మీ కూడా ఇచ్చారు, HDMI డమ్మీ కూడా ఉంది. ఈ రెండే కావాలనుకుంటే రెండే మనకు గ్రాఫిక్ కార్డులో ఉండేటట్టు చూసుకోవచ్చు. లేదు ఓన్లీ VGA కావాలనుకుంటే ఈ డమ్మీ ఇన్సర్ట్ చేసుకోవాలి. గిగాబైట్, దాంతోపాటు మనకి ఇది కూడా కంపెనీ నుంచే ప్రొవైడ్ చేశారు. గిగాబైట్ ప్రోడక్ట్ గురించి కూడా మనం అసలు చెప్పుకో అవసరం లేదు, ఎందుకంటే ఇవన్నీ కూడా చెప్పుకో అక్కర్లేదని. ఎందుకంటే ఇవన్నీ కూడా నెంబర్ 1 బ్రాండ్స్ ఇవి. దాని గురించే వీటి గురించి మనం పూర్తిగా ఎక్స్ప్లెయిన్ చేయబోను. బ్రాండ్ నేమ్ చెప్పగానే 100% ఎవరికైనా ఒక ఇన్ఫర్మేషన్ 100% జనరల్ నాలెడ్జ్ ఉంటే చాలు, 100% ఈ ప్రోడక్ట్ గురించి అవగాహన ఉంటుంది. ఇక్కడ మనకి డమ్మీ అయితే ఇస్తారు క్యాప్. ఇదేమి డ్యామేజ్ కాకుండా ఈ క్యాప్ రిమూవ్ చేయాలి. ఇక్కడ DVI కూడా ఒక క్యాప్ ఉంది, ఆ క్యాప్ ఓపెన్ చేయాలి. HDMI కూడా ఇచ్చారు ఒక క్యాప్ వచ్చి. VGA క్యాప్ కూడా ఉంది, ఈ క్యాప్ కూడా రిమూవ్ చేసుకోవాలి మనం. మనకి మానిటర్కి DVI ఉంటే DVI నుంచి కనెక్ట్ చేసుకోవచ్చు, HDMI ఉంటే HDMI నుంచి కనెక్ట్ చేసుకోవచ్చు, VGA ఉంటే VGA నుంచి కనెక్ట్ చేసుకోవచ్చు. మనకు 3 ఆప్షన్స్ అయితే ఇచ్చారు. 2GB గిగాబైట్ GT 710 గ్రాఫిక్ కార్డ్. ఇప్పుడు టోటల్గా ఈ PC బిల్డ్ చేద్దాం. ఇది ATX క్యాబినెట్ అయితే ఫింగర్ కంపెనీ నుంచి తీసుకొచ్చాను నేను, ఫింగర్స్. దీనికి మనకైతే USB 2.0 పోర్ట్ ఇచ్చారు. యాజ్ యూజువల్గానే ఆడియో పోర్ట్, మైక్ పోర్ట్ ఉంది, ఆన్ ఆఫ్ స్విచ్. USB 3.0 ప్రొవైడ్ చేశారు ఫ్రంట్ వచ్చి మనకి. ఇప్పుడు ఈ క్యాబిన్లో బిల్డ్ చేద్దాం మొత్తం ఈ PC అంతా. మదర్ బోర్డ్ని అయితే డైరెక్ట్గా ఎంటీగా అయితే మనం కింద ఇన్సెట్ చేయకూడదు, ఎందుకంటే షార్టేజ్ అయ్యి మనకి డిస్ప్లే కూడా రాకపోయే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. కింద ఏదైనా మనకి మెత్తగుండే షీట్ కానీ లేకపోతే కవర్ కానీ ఇన్సెట్ చేయండి. మదర్ బోర్డులో ఆల్రెడీ మనకు కవర్ కూడా ప్రొవైడ్ చేస్తారు. ప్రాసెసర్ ఇన్సెట్ చేయాలంటే ఇక్కడ లాక్ ఇచ్చారు మనకి. ఈ లాక్ ఇలా మనం రిమూవ్ చేస్తే పైకి వస్తుంది. ఇక్కడ మనకు ప్రాసెసర్కి అయితే 2 కటింగ్స్ ఉంటాయి. రైట్ సైడ్ ఒక కటింగ్, లెఫ్ట్ సైడ్ ఒక కటింగ్ ఉంది. యాజ్ యూజువల్గా మనకు మదర్ బోర్డులో ఇన్సెట్ అవటానికి కూడా సేమ్ కటింగ్స్ అయితే మనకి మదర్ బోర్డులో ఉంటాయి. ఆ మదర్ బోర్డులో ఎలా అయితే కటింగ్స్ ఉన్నాయో మదర్ బోర్డులో ఇచ్చిన కటింగ్స్కి ప్రాసెసర్లో ఇచ్చిన కటింగ్స్కి మనకు సూటబుల్ కావాలి, లేకపోతే మనకు ప్రాసెసర్ ఇన్సెట్ అవ్వదు. ప్రాసెసర్ ప్రాపర్గా కరెక్ట్గా ఇన్సెట్ చేయకపోతే డ్యామేజ్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. దాని గురించి ప్రాసెసర్ ఇన్సెట్ చేసే ముందు చాలా కేర్ఫుల్గా ఇన్సెట్ చేయాలి. మనం లాక్ చేస్తే చాలు, పైన డమ్మీ అయితే ఆటోమేటిక్గా మనకు రిమూవ్ అవుతుంది. ప్రాసెసర్ ఫ్యాన్ కూడా క్లిప్స్ అయితే చాలా కేర్ఫుల్గా ఇన్సెట్ చేయాలి. ఇవన్నీ లాక్స్ అన్నీ ఫ్రంట్కి మనం తిప్పుకుని పెట్టుకోవాలి. మనకి ఇక్కడ పిన్ ఇచ్చారు, ఫ్యాన్ పోర్ట్ ఉంది. ఇక్కడ CPU ఫ్యాన్ అని ఇచ్చారు. ఈ పిన్కి మనం ఫ్యాన్ కనెక్ట్ చేస్తున్నప్పుడు కాబట్టి దానికి సూటబుల్గా ఆ ఏరియాలోనే మనం ఫ్యాన్ ఇన్సర్ట్ చేయాలి. ఫ్యాన్ ఇన్సర్ట్ చేసి జస్ట్ ఇలా ప్రెస్ చేస్తే చాలు, మనకి సౌండ్ కూడా వస్తుంది ప్రెస్ అయినట్టు. ఈ 4 ప్రెస్ చేయాలి. ఈ వైర్ అయితే మనకి ఫ్యాన్లోకి వెళ్లకుండా చాలా జాగ్రత్తగా చూసుకోవాలి. ఇక్కడ మనకు పోర్ట్ ఇచ్చారు, ఆ పోర్ట్లో ఇన్సర్ట్ చేయాలి. ర్యామ్కి కూడా మనకు ఒక కటింగ్ ఉంటుంది. ఆ కటింగ్ మనకి ఇక్కడ మదర్ బోర్డ్ స్లాట్లో కూడా ఇచ్చారు. ఆ కటింగ్ యాజ్ యూజువల్గా మనకు మదర్ బోర్డ్లో ఇన్సెట్ అవ్వాలి. చూసుకోండి, ఇట్లా రివర్స్ పెడితే మనకి
మదర్ బోర్డు డ్యామేజ్ అయ్యే ఛాన్సెస్ ఉండొచ్చు. మొత్తం ఓవరాల్గా మదర్ బోర్డు, ప్రాసెసర్ అండ్ ర్యామ్ కూడా డ్యామేజ్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. కటింగ్ చూసుకుని అయితే మనం ఇన్సెట్ చేయాలి. బట్ సూటబుల్ కాకపోతే చాలా డేంజర్. ఇవి షార్టేజ్ అయిందనుకుంటే మొత్తం సెట్ పోవచ్చు. ర్యామ్ జస్ట్ ఇలా క్లిప్ చేస్తే చాలు. క్లిప్ అయిన ఈ లాక్ను కూడా మనం ఫ్రంట్కి ఇన్సెట్ చేయాలి. ఇక్కడ ఎన్విఎంఈ స్లాట్ ఇచ్చారు. ఈ ఎన్విఎంఈ స్లాట్లో మనం జస్ట్ ఇలా ఇన్సెట్ చేసి ఇక్కడైతే మనకి ప్యాకెట్లో పోర్ట్ ఇన్సెట్ చేయాలి ముందుగానే మనం. ఇదైతే చాలా కేర్ఫుల్గా చూసుకోవాలి దీన్ని యాక్చువల్గా అయితే, ఎందుకంటే ఎస్ఎస్డి ఎన్విఎంఈ ఇన్సెట్ చేయకముందే ఇక్కడ క్లిప్స్ ఉన్నాయి. ఈ క్లిప్స్ని అయితే 2 ఇట్లా ప్రెస్ చేయండి, ఆటోమేటిక్గా దానికి ఇన్సెట్ అవుతుంది. ఇన్సెట్ అయింది. ఇదైతే చాలా అన్బాక్స్ చేసే ముందు ఇది చాలా కేర్ఫుల్గా చూసుకోవాలి. ఇది పడిపోయిందంటే కొంచెం విడిగా దొరకడం చాలా కష్టం ఇందులో, ఎందుకంటే న్యూ ప్రోడక్ట్ కాబట్టి మేబీ దొరకకపోవచ్చు. ఎన్విఎంఈ ఇన్సెట్ చేసి ఇక్కడ యాజ్ ఈజ్గా మనకి లాక్ మనం మదర్ బోర్డ్కి ఇన్సెట్ చేసి పిన్ ఇచ్చారు. ఇక్కడ హోల్ కూడా ఉంది. జస్ట్ అలా ప్రెస్ చేస్తే చాలు మనకి ఎన్విఎంఈ M.2 ఇన్సెట్ అయింది. ఇది లూజ్గా ఉండకుండా చాలా టైట్గా అయితే మనం ప్రెస్ చేయాలి. ఇప్పుడు ప్రాపర్గా అయితే మదర్ బోర్డు మొత్తం అంతా బిల్డ్ అయింది. ఇది ATX క్యాబినెట్లో బిల్డ్ చేసి ఆన్ చేసి మీకు ప్రాపర్గా చూపిస్తాను. ఇందులో అయితే నేను Windows 10 ఇన్స్టాల్ చేస్తున్నాను. ఇది PC ఆన్ అయ్యాక కూడా చూపిస్తాను మీకు ప్రాపర్గా అయితే. ఇది సిస్టమ్కి సంబంధించిన మెటీరియల్. యాజ్ యూజువల్గానే మనం మదర్ బోర్డు ఇన్స్టాల్ చేశాక గ్రాఫిక్ కార్డ్ ఇన్సెట్ చేయాలి. అసెంబుల్ చేశాక PC ఇది గ్రాఫిక్ కార్డ్ స్లాట్ ఇచ్చారు. ఇక్కడ గ్రాఫిక్ కార్డ్ స్లాట్ కూడా చూసుకుని అయితే మనం కేర్ఫుల్గా ఇన్సెట్ చేసుకోవాలి. ఇది మదర్ బోర్డు బయట ఉండగా అయితే గ్రాఫిక్ కార్డ్ ఇన్సెట్ చేయొద్దు, ఎందుకంటే మనం ఇది క్యాబుల్లో ఇన్సెట్ చేశాక మదర్ బోర్డ్ని అప్పుడు గ్రాఫిక్ కార్డు మనం ఇన్స్టాల్ చేయాలి. మన ATX క్యాబినెట్లో 3 పిన్ పవర్ కేబుల్ కూడా ప్రొవైడ్ చేశారు. ఈ కేబుల్స్ అన్నీ కూడా చాలా కేర్ఫుల్గా చూసుకుని ఇన్స్టాల్ చేయండి. దీనికైతే మనకు ఫ్యాన్ కూడా ప్రొవైడ్ చేశారు. ఫ్యాన్ కూడా ఇచ్చారు దీనికి. ఈ CPUలో ఉన్న హీట్ అయితే మనకు బయటికి రావడానికి ఫ్యాన్ కూడా ప్రొవైడ్ చేశారు. ఇది మంచి బెటర్ ఆప్షన్ అని చెప్పుకోవచ్చు. నాబ్స్ ఆల్రెడీ ఇన్సెట్ చేసే ఉన్నాయి. ఈ మదర్ బోర్డ్ అంతా ప్రాపర్గా ఇందులో ఇన్సెట్ చేసి దీని గురించి అయితే ప్రాపర్గా చూద్దాం. ఇందులో అయితే నేను Windows 10 ఇన్స్టాల్ చేస్తున్నాను. Windows 10 ఇన్స్టాల్ చేసి